겉으론 멀쩡해 보이는데 막상 가까이서 보면 아무것도 없는 사람들 있죠. 그게 바로 실속 없는 사람입니다. 오늘은 그들의 특징 4가지를 알려드리겠습니다. 화면을 2번 터치하면 행운이 옵니다. 첫째, 말은 많은데 행동이 없습니다. 계획만 거창하고 정작 실행은 없습니다. 둘째, 보여주기식으로 삽니다. 실제보다 더 잘나 보이려는 허세가 삶의 중심이죠. 셋째, 작은 일도 끝을 못 봅니다. 열정은 빠르지만 끈기가 없기 때문에 결과가 없습니다. 넷째, 관계를 가볍게 여깁니다. 필요할 때만 다가오고 진심이 없으니 신뢰도 없습니다. 기억하세요. 실속은 말이 아니라 결과로 증명됩니다. 겉보다 속이 단단한 사람이 결국 이깁니다.